꼬리꼬리 새꼬리 안녕하세요. 새꼬리예요. 오늘은 마당에 떨어진 감꽃으로 팔찌를 만들어 볼 거예요. 저번에 고양이한테 목줄을 만들어셨죠? 이번에는 더 조금 크게 만들어 볼 거예요. 만들어 볼게요. 저는 이 핑크색 늘어나는 고무를 감꽃을 이렇게 넣어줄게요. 이렇게 부드러우니까 잘 불러져요. 그래서 조심조심 이렇게 넣어줄게요. 이렇게. 저는 색깔 연한 걸로 할게요. 색깔이 예쁘니까. 이렇게 끼워주고요. 이렇게. 한 개씩, 하나씩 끼워줄게요. 옛날에 엄마가 많이 했었대요. 짠. 팝콘 같죠? 오케이. 약간 향기로운 냄새 나요. 약간 향수 냄새? 달콤한 냄새가 나요. 이게 떨어지고 나면 감이 커진대요. 자, 이렇게 하나씩 하고. 이제 그만하고, 토핑 조금만. 끝에만. 저는 노란색이기 때문에, 노란색 두개 있는 걸로. 저는 동그라미로. 이렇게 할게요. 반대쪽도. 저번에 이렇게 하다가 쏟아져가지고. 이렇게 끼워주면 짠! 감꽃 팔찌가 완성돼요. 이제 묶어볼게요. 이렇게 X자를 하고, 저번에 설명 들었죠? 이렇게 밑 감고 밑으로 해서 다시 올려준 다음에 또 X를 만들어주고요. 또 여기 구멍 있죠? 구멍으로 다시 이렇게 하고 네, 한번더 묶어줄게요. 이렇게 X 만들고, 이게 잘안 되네요. 이렇게 감고, 한번더 여기, 이렇게 밑으로 사이로, 이렇게 넣어줄게요. 이렇게 하면 저는 팔찌 저는 꽃 같죠? 팔에 끼워줄게요. 짠 예쁘죠? 자꾸 꽃이 떨어지네요. 짠, 이렇게 팔찌가 완성되었어요. 부드러워서 좋긴 좋은데 자꾸 떨어지네요.
짠, 이렇게 팔찌를 만들어 보았는데요. 정말 예쁘죠? 쇄꼬리 여러분들도 한번 따라해 보세요. 쇄꼬리는 다음 영상에서 볼게요. 안녕.